ให้ทุกคนทำจนชิน จนชำนาญในปฐมฌานก่อน หมายถึงขั้นพื้นฐานเบื้องต้น เหมือนเฮาสร้างบ้านสร้างตึกนั่นแหละ ถ้าเฮาเทคานบ่แน่นบ่หนา มันก็พังลงได้เร็ว แต่ว่านี่ให้เฮาเทคานอย่างแน่นอย่างหนา ขยับบ่ได้ มันสิรับน้ำหนักเพียงใดก็ซ่าง สามารถรับได้ทั้งนั้น จึงเน้นย้ำว่าให้ทุกองค์ทุกคนหนักแน่นอยู่ในปฐมฌาน อย่าข้ามพื้นฐานเด้ พื้นฐานนี่สำคัญมาก ยืนกายได้รู้ รู้ลมหายใจเข้าออกปั๊บ เกิดอาการปีติ เกิดขึ้นตรงกลางระหว่างคิ้วให้ได้ ระหว่างคิ้วหรือระหว่างกลางหน้าผากก็ได้ทั้งนั้น เนี่ย แต่ว่าเฮานี่บ่แม่นเฮ็ดแบบสมาธิหลับตา เฮาฝึกฌานแบบลืมตา เฮาบ่ได้ฝึกแบบหลับตา วิธีการก็จึงเว้าอยู่เรื่อยๆ ดอกว่าเหลือบตาดูปลายจมูก หายใจเข้า สิคือคำบริกรรมประคองไว้ก็ได้ บ่มีก็ได้นะ หายใจเข้าพุท หายใจออกโท อยู่จั่งซั้น 2 นาที 3 นาที 5 นาที โดยไม่ได้คิดถึงสิ่งใดสิ่งหนึ่ง ทำความรู้สึกอยู่กับลมเข้าและลมออก โดยไม่ต้องไปตามลมหายใจเข้าลงท้อง จะไปตามลมหายใจมาคอ มาหน้าอก มาท้อง มาลิ้นปี่ บ่ให้ไปตาม ทำความรู้สึกอยู่เฉพาะโพรงจมูก โพรงจมูก เหลือบตาดูปลายจมูก ทำความรู้สึกกับลมหายใจเข้าและออกแค่โพรงจมูก เดี๋ยวความรู้สึกอันหนึ่งนิ่มๆ หน่วงๆ นึบนึบนึบก็ขึ้นตรงกลางคิ้ว บางคนก็ขึ้นกลางหน้าผากเลย บางคนก็ขึ้นกลางคิ้ว เลยเอิ้นศัพท์โดยบาลีเนี่ยว่าอุณาโลม ตรงกลางระหว่างคิ้วเรียกว่าอุณาโลม ความรู้สึกนิ่มๆ หน่วงๆ ความรู้สึกตึงๆ ความรู้สึกเย็นๆ หมุนๆ บางคนบ้อนๆ นี่ภาษาบ้านเฮา บางคนก็ว่าเป็นต้นๆ แต่ก็ความรู้สึกเดียวกันนี่แหละนะ แต่ว่าภาษาออกมา สื่อภาษาออกมาว่าแบบนั้น ยืนก็ให้รู้ได้ เดินก็ให้รู้ได้ รู้สึกตัวนี่แหละ รู้สึกตัวนิ่มๆ หน่วงๆ ตรงกลางคิ้วเฮานี่เอง กลางคิ้วหรือกลางหน้าผากก็ได้ทั้งนั้น ยืนก็รู้ลมกับความรู้สึกตรงกลางคิ้วหรือหน้าผาก เดินก็รู้สึกลมกลางคิ้วกลางหน้าผากเหมือนเดิม ความรู้สึก เดิน ยืน นอน นั่ง จนทุกอิริยาบถได้ อย่าข้าม ถ้าบ่มั่นใจ ที่นี่ เอา ถ้าเดินไปยังบ่เป็นโดยปกติ อย่าพึ่ง กลับมาหาลมกับอุณาโลมก่อน ที่นี่จนถึงขั้นว่า นึกเมื่อไหร่ นึกนี่บ่แม่นคิดเอาเด้ นึกถึงความรู้สึกระหว่างลมกับ นึกนี่หมายถึงวืบเข้ามาลมเลยเด้ วืดเข้ามาพร้อมกับอุณาโลมเกิดขึ้นตรงกลางหน้าผากโลดก็ได้ นี่นะ นึกเมื่อไหร่ได้เมื่อนั้น ทั้งยืนทั้งเดินทั้งนั่งทั้งนอน ต่อไปปล่อยเลยบัด ไม่ได้คิดถึงลม บ่ต้องนึกถึงลม เพราะว่าต่อจากนั้นมันสิเป็นของมันเอง หมายถึงเฉพาะอุณาโลมขึ้นเลย บาดนี้มันบ่ได้ผูกขาดอยู่เฉพาะอุณาโลมตรงกลางคิ้วหรือว่าตรงกลางหน้าผากเด้ บ่ได้ผูกขาด บางครั้งเฮาก้มดูปลายจมูกนิดหน่อย ปั๊บ เกิดขึ้นตรงกลางหัวเลยก็มี หนังศีรษะ รอบหนังศีรษะเฮานี่ นวบเนือบนวบนุ่งนางนุ่งนางไป คือเฮาเอามือซาวหัวเฮานี่แหละ มันคือกับเป็นหมุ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 น เหมือนกับลมหัวกุดน้อยๆ หมุนหมุนอยู่กลางหัว ก็มาหาจอมขวัญจอมกระหม่อมเฮานี่แหละ เกิดขึ้นตรงกลางระหว่างคิ้วก็ได้ เกิดขึ้นตรงกลางหน้าผากนี่ก็ได้ กว้างๆ เกิดขึ้นตรงกลางหัวก็ได้ หรือจะเกิดขึ้นตรงกลางสมองก็ได้ กลางอกก็ได้ ลิ้นปี่ก็ได้ ท้องก็ได้ นี่เป็นฌานที่สอง เข้าใจบ่ล่ะ เรียกว่าขั้นที่สอง นี่ก็เป็นเครื่องอยู่อย่างหนึ่งของเธอ เห็นปะ อวิตักกัง อวิจารัง อวิเวกจัง ปีติสุขัง ปะระมัง อุปะสะมัญจะ วิหะระติ บัดนี้ก็ ปีติยา จะ วิราคา อุเบกขาโก บัดนี้มันก็สิขึ้นเฉพาะปีติสุข เอกัคคตา เป็นฌานสอง เข้าใจบ่ บัดนี้ปีติหายไป แต่ว่าก็สิมีอันหนึ่งที่สามารถรู้ได้ จึงเป็นฌานสาม จักบ่ สุขเอกัคคตา คำว่าสุขนี่ เทียบเป็นภาษาคนซื่อ ที่จริงอันสุขใดจะเสมอด้วยความสงบไม่มี เรียกว่ามันสงบ สงบแบบบ่มีความคิด นี่เป็นที่สาม นี่เป็นขั้นที่สาม นี่เป็นขั้นที่สามเด้อ ส่วนขั้นที่สี่มันตัดกายออกหมดเลย มันจะบ่รับรู้ความรู้สึกใดๆ ทั้งสิ้น นี่เป็นฌานที่สี่ จะบ่ละ ละสุขละทุกข์หายไปแล้ว เ เป็นผู้มีสติรู้อยู่กับอุเบกขา คือความว่างเท่านั้น ตัดความรู้สึกทางร่างกายออก บ่ได้รับรู้รส รูป รส กลิ่น เสียงหยังบ่มี บ่มีความรู้สึกร้อนหนาวบ่มี หายไปเบิดแล้ว แต่เฮาบ่นิยม แต่ว่ามันกะ เวลามันเป็นไปของมัน มันก็เป็น ตัวนี้บ่ให้ไปสำคัญมั่นหมายหยังกับมันในฌานที่สี่ เอาแค่หนึ่ง สอง สาม